한 여성이 벽장에서 쿵쿵거리는 소리를 듣기 시작합니다. 쥐겠지 하고 무시했지만 점점 더 이상해지자 결국 문을 엽니다. 그 순간 그 안에 한 남자가 웅크리고 있었습니다. 플래시로 비추자 그는 식량과 물까지 갖춘 채 그녀 몰래 벽장 속에서 살고 있었던 것. 경찰 조사 결과 그는 몇 달 전부터 침입해 그녀가 없을 때 냉장고에서 음식 훔쳐먹고 밤마다 숨어서 살았던 겁니다. 믿기 어렵지만 실화예요. 2008년 미국에서 실제로 벌어진 사건. 혹시 오늘 밤 벽장에서 소리 나면 2번 확인하세요. 매일 0시에 재미있는 쇼츠가 업로드됩니다. 구독, 좋아요는 저에게 어마어마하게 큰 힘이 됩니다. 사랑합니다.